హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 11వ రోజు 11వ అధ్యాయంలో ఉన్నాము. విశ్వరూప సందర్శన యోగము అని ఈ అధ్యాయానికి పేరు. భగవంతుడి యొక్క విశ్వరూపాన్ని చూపించడం అర్జునుడికి జరిగింది. అది చూడబోతున్నాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि గౌర భక్త బృంద. ఫస్ట్ వినండి, సెకండ్ టైం రిపీట్ చేయండి, థర్డ్ టైం వినండి, ఫోర్త్ టైం రిపీట్ చేయండి. హరే కృష్ణ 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 హరే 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 రామ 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 హరి హరి హరే కృష్ణ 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 హరే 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 రామ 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 హరి హరి. హరే కృష్ణ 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 హరే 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 రామ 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 హరి హరి. హరే కృష్ణ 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 హరే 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 రామ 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 హరి హరి. హరే కృష్ణ భక్తులందరికీ. సో విశ్వరూప సందర్శన యోగంలో మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో మదనుగ్రహాయ, నా మీద అనుగ్రహంతో పరమం గుహ్యం, ఎంతో దివ్యమైన ఈ రహస్యమైన ఆధ్యాత్మిక జ్ఞానాన్ని సంహితం యత్వయోక్తం వచస్తేన, నీ మాటలతో ఇప్పుడు నువ్వు నాకు చెప్పావు, విన్న తర్వాత మోహోయం విగతో మమ, నా మోహం అంతా వదిలిపోయింది అంటున్నాడు. ఇప్పుడు నువ్వు దయతో నాకు తెలియపరిచిన ఈ దివ్యమైనటువంటి రహస్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం అంతా కూడా తొలగిపోయింది. యో మామ జమనాదించ వేత్తి లోకమహి. ఇది కరెక్ట్. సో నెక్స్ట్ శ్లోకాలు ఏమంటున్నాడు అంటే, ఏవమేతద్యథాత్తం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వర్యం పురుషోత్తమ. ఏమిటి మాటలు వినపట్టం లేదా? హ్యాండ్ రేస్ చేశారు. హరే కృష్ణ. హ్యాండ్ రేస్ చేసిన క్వశ్చన్స్ అయితే లాస్ట్లో చేయండి, శ్లోక ప్రాక్టీస్ అయినా లాస్ట్లో చేయండి. ఎందుకు రేస్ చేశారు చాట్ బాక్స్లో టైప్ చేయండి ఏదైనా. నేను మ్యూట్లో లేను మాతాజీ, ఇప్పుడు అన్మ్యూట్లోనే ఉన్నాను. మీకు వినపడడం లేదా? ఓకే, వినిపిస్తుందో లేదో దయచేసి టైప్ చేయండి. ఓకే, హరే కృష్ణ. సో
థర్డ్ శ్లోకాలో నెక్స్ట్ ఏమంటున్నాడంటే, పురుషోత్తమ పరమేశ్వర, నీవే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితిలో నా ఎదుట నిన్నిక్కడ చూస్తున్నప్పటికీ గూడా నువ్వు ఈ జగత్తులోకి ఎలా ప్రవేశించావో చూడాలనుంది. ఆ రూపాన్ని చూడాలని అనుకుంటున్నాను. ఈ జగత్తంతా మరి భగవంతుడు వ్యాపించి ఉన్నాడని అన్నారు కదా! అసలు నువ్వెలా వ్యాపించావు? ఎలా ప్రవేశించావో చూడాలనుంది నిన్నిక్కడ డైరెక్ట్‌గా చూస్తున్నప్పటికీ కూడా అని చెప్పి అడిగాడు. అయితే అర్జునుడు ఎందుకడిగాడు? అర్జునుడికి మరి నమ్మకం లేక భగవంతుడి మీద, లేదు అంటే ఆయనకి నేనే గొప్ప భక్తుడిని నాకు చూసే హ్మ్, అటువంటి అర్హత ఉంది అనుకుని అడుగుతున్నాడా? దేనికడిగాడు? ఎవరైనా ఆన్సర్ చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. అర్జునుడు నమ్మకం లేక అడుగుతున్నాడా? నువ్వెలా వ్యాపించావో చూడాలనుంది విశ్వమంతా అని. లేదు అంటే నేను చాలా గొప్ప భక్తుడిని, అందుకని నాకు చూసే అర్హత ఉంది అని అనుకుని అడుగుతున్నాడా? అసలు దేనికి అడుగుతున్నాడు? అనేది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. ఈలోపు ఈ శ్లోకాస్ చూసి 1 ఆర్ 2 శ్లోకాస్ చూసినాక ఆన్సర్స్ చెక్ చేస్తాను. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మనమవ్యయం. మన్యసే యది తచ్చక్యం, నువ్వు అనుకుంటే గనక అది సాధ్యమని, అంటే ఏది మయా ద్రష్టుం ఇతి ప్రభు, నేను చూడగలను, నాకు సాధ్యమే నీ విశ్వరూపం చూడటం అని నువ్వు అనుకుంటే చూపించు అంటున్నాడు. ఇదే భక్తుడి యొక్క శిష్యుడికి ఉండాల్సిన లక్షణం. నాకు చూడాలనుంది చూపించు అంటలా, చూడాలనుంది కానీ నువ్వు గనక నాకు చూసే సామర్థ్యం ఉంది, నా వల్ల అవుతుందనుకుంటేనే చూపించు. నా శక్యం అవుతుందనుకుంటేనే, చూడటం నాకు శక్యం అవుతుందనుకుంటేనే, సాధ్యపడుతుందనుకుంటేనే చూపించు. యోగేశ్వర తతో మే త్వం, అలాంటి నిన్ను నేను దర్శయామి ఆత్మనవ్యయం, నేను ఆ నువ్వు నేను చూడగల సమర్థత నాకు చూడగలను, నేను చూడశక్యంగా అవుతుంది నాకు అని నువ్వు అనుకుంటే, నాకు చూడటం సాధ్యపడుతుందని నువ్వు అనుకుంటేనే నాకు నీ అపరిమితమైన అవ్యయమైనటువంటి ఆ విశ్వరూపాన్ని చూపించు అని చెప్పి అడుగుతున్నాడు. సో ప్రభు పరమేశ్వర, ఆ జగద్రూపాన్ని దర్శించే సమర్థత అంటే నేను చూడగలను, నాకు సాధ్యపడుతుందని నువ్వు అనుకుంటే ఆ దివ్యమైన విశ్వరూపాన్ని నాకు చూపించు. అప్పుడు భగవంతుడు ఏమంటున్నారు? శ్రీ భగవానువాచ పశ్యమి పార్థ రూపాణి శతాశోధ సహస్రశ నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. పశ్యమే పార్థ, చూడు పార్థ రూపాలను, ఎన్ని శతాశోధ సహస్రశ, వందల కొలది వేల కొలది రూపాలను చూడు. అవి నానా విధాలుగా దివ్యమైనటువంటి, నానా వర్ణాలు అంటే ఎన్నో రంగులతో, ఎన్నో ఆకృతులతో, ఆకారాలతో కూడా ఉన్నటువంటి నా వందల వేల రూపాలని చూడు. వందల వేల కొలదిగా ఉన్న అద్భుతమైన ఆకారాలు, పరిమాణాలు, రంగులతో ఉన్న నా యొక్క స్వరూపాలను చూడు అని చూపించారు. ఈ విశ్వరూపాన్ని చూపించడం అంత ఈజీ కాదు. కానీ చిత్రకారులు రకరకాలుగా మనకు ఒక ఐడియా ఇవ్వటానికి ఎన్నో రకాలుగా ప్రయత్నాలు చేశారు. సో ఇక్కడ అన్ని దేవతల యొక్క ఆకారాలతో భగవంతుణ్ణి చూపిస్తున్నారు. మరి సర్వదేవతలను కూడి ఉన్న విరాట్ స్వరూపం అని కూడా అంటారు కాబట్టి ఈ విశ్వరూపాన్ని అలా చూపిస్తున్నారనమాట ఫస్ట్. ఓకే. సో కీర్తి మాతాజీ, మీకు వాయిస్ రావడం లేదంటే మీరు ఆడియో ఏదో సెట్ చేసుకోవాలి మాతాజీ. మీరు ఆడియో అనేది ఉంటుంది, అది ఆన్లో ఉందో లేదో చూసుకోండి. మిగిలిన వాళ్ళందరికీ వినిపిస్తుందంటే ఇది మీ దాంట్లో ఉన్న ప్రాబ్లం అనమాట. సో మీరు ఆడియో చూసుకోండి, మీ వాల్యూమ్ సరిగ్గా ఉందో లేదో చూసుకోండి. మీ డివైస్లో మ్యూట్లో ఉన్నారేమో చూసుకోండి. మీరు మ్యూట్లో ఉంటే ఆడియో మ్యూట్లో ఉంటే వినిపించదు. ఒక్కొక్కసారి జూమ్ ఆడియో మ్యూట్లో ఉందేమో చూసుకోండి. ఫోన్ అయితే ఒక్కొక్కసారి జూమ్ ఆడియో ఉంటుంది, అందుకని అవన్నీ చెక్ చేసుకోండి. ఓకేనా మాతాజీ? ఓకే. సో యూట్యూబ్ లైవ్ వస్తుంది ప్రభుజీ. యూట్యూబ్ లైవ్ వస్తుంది. ఇప్పుడు ప్రభుజీ చెప్తున్నారు. ఒకవేళ మీకు ఇవన్నీ చేసుకున్నా వినిపించకపోతే యూట్యూబ్ లైవ్‌లో వినండి.
ఆ! ఎందుకు అడుగుతున్నాడు అంటే భారతీబాయి మాతాజీ చెప్తున్నారు. అందరికీ తెలియపరచడానికి అడుగుతున్నాడు. మనబోటి వాళ్ళు ముందు ముందు తరాల వాళ్ళు ఈ విషయం నిజమేనా అనుకుంటారని అందరికీ గూడా భగవంతుడి యొక్క విశ్వరూప తత్వం అర్థం అవ్వాలనే విషయం నిర్ణయంతో అడిగాననమాట. భీమేశ్వరరావు ప్రభుజీ ప్రపంచానికి తెలియజేయాలి. వెరీ గుడ్. వాజిత మాతాజీ. భగవంతుడిని అర్థం చేసుకోలేని మూఢుల కోసం, అజ్ఞానుల కోసం. ఓకే. కరెక్ట్. భాష పోయిన శిరీష మాతాజీ కృష్ణుడిని విశ్వరూపం చూసేందుకు అడిగాడు అనుకుంటున్నాను. అడిగాడు. కరెక్ట్ చూడాలని. కాకపోతే అందరికీ గూడా ఈ విషయం తెలియజేయాలని అడగటం జరిగింది. కొత్త వారికి తెలియజేయడానికి భీమేశ్వర ప్రభుజీ. వెరీ గుడ్. సో, ఇలా తెలియని వాళ్ళందరికీ గూడా భగవంతుడిని గురించి తెలియజేయాలి అనేటటువంటి ఉద్దేశంతో అడగటం జరిగింది. ఓకే. సో, అది ఇక్కడ మనకు చెప్తున్నారు. అర్జునుడు ఎందుకడిగాడు? భగవంతుడా? కాదా? అనే అనుమానం ఉందా? లేదు. భగవంతుడు ఎలాగూ ఆయన దేవాది దేవుడని తెలుసు. తనేదో గొప్ప భక్తుడిని అందుకని నాకు చూసే అర్హత ఉందనుకుని అడిగాడా? కాదు. ఎందుకంటే ముందు ముందు తరాల వాళ్ళు భగవంతుడు ఈయన మామూలు అవతారమా? అసలు మామూలా? నిజంగా భగవంతుడా? అనే డౌట్ ఉంటుందేమో అందరికీ తెలియజేయాలి అనే ఉద్దేశంతో అడిగాడు. సరే నాకు చూసే సమర్థత ఉంటే చూపించు అన్నాడు గదా! అప్పుడు భగవంతుడు చూపించి ఇలా ఎన్నో ఆకృతులతో, పరిమాణాలతో, రంగులతో ఉన్న రకరకాల వందల వేల ఆకారాలను, స్వరూపాలను చూడు అని చెప్పారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. సో గుడాకేశ నువ్వు చూడాలనుకుంది ఈ శరీరంలో నువ్వు ఒక్కసారిగా చూడొచ్చు. ఈ సార్వత్రిక రూపం నువ్వు ఇప్పుడు పశ్యాద్య సచరాచరం అంటే ఆది సచరాచరం చరా అచర అన్నీ కూడా నీకు ఇక్కడ కనిపిస్తాయి చూడు. మమ దేహే గుడాకేశ నా దేహంలో నువ్వు ఇప్పుడు అన్నీ కూడా చూడొచ్చు. యచ్చాన్య ద్రష్టుమిచ్చసి నువ్వు చూడాలనుకున్నది అంతా కూడా నీకు ఇక్కడ కనిపిస్తుంది అని చెప్పారనమాట. ఇక్కడ నువ్వు ఇప్పుడు ఈ నీకు కంప్లీట్గా ఇక్కడ ఉన్న ఈ జగత్తులో ఉన్న కదలని ఇవన్నీ కూడా నువ్వు నా దేహంలో ఇప్పుడు చూడొచ్చు. సో నువ్వు చూడాలనుకున్నవన్నీ కూడా ఇక్కడ చూడొచ్చు అంటూ విశ్వరూపాన్ని మళ్ళీ ఈ రకంగా చూపిస్తున్నారు చిత్రకారులు. చూడండి మరి అన్ని దేవతల ఆకారాలు, ఆ తర్వాత నలుగురు బ్రహ్మకుమారులు, పైన సత్యలోకంలో ఉన్న బ్రహ్మదేవుడు, మరి మధ్యలో భూలోకం, ఈ కింది లోకాలు, ఇలా మరి దేవతలు, వీళ్ళందరూ ఋషులు, ఇక్కడ రకరకాల అవతారాలు. మరి ఆయన యొక్క దత్తాత్రేయ అవతారం, ఇది కూడా భగవంతుడు అవతారమే. మనకి భాగవతంలో ఈ అవతారాలన్నీ చెప్తారు. అలాగే మరి నరసింహావతారం, వామనావతారం, ఇవన్నీ గూడా మనకి రకరకాల అవతారాలతో దేవతలు అందరూ గూడా ఇక్కడ కనిపిస్తున్నారు. సో, ఆ రకంగా విశ్వరూపాన్ని ఇక్కడ చూపించారు. మరి ఈ విశ్వరూపం చూపించటం అంటే సామాన్యమా? ఎందుకు? సమస్తము గూడా మరి మన కళ్ళ ముందు కనిపించాలి. నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. కానీ నువ్వు నీ యొక్క స్వంత నేత్రాలతో ఈ దివ్య రూపాన్ని నువ్వు చూడలేవు, ఈ విశ్వరూపాన్ని. ఇది చూడాలంటే అందుకని నీకు దివ్య దృష్టిని ఇస్తున్నాను, దివ్య నేత్రాలను ఇస్తున్నాను. దాంతో నువ్వు నా యోగైశ్వర్యాన్ని, ఈ అద్భుత వైభవాన్ని దర్శించు అని చెప్పి అర్జునుడికి ఆ క్షణంలో ఒక దివ్య నేత్రాలను కూడా ప్రసాదించడం జరిగింది. అప్పుడు సంజయుడు చెప్తున్నాడనమాట. ఏమని? ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో రాజా మహాయోగీశ్వరుడైన శ్రీకృష్ణ భగవానుడు ఆ విధంగా పలికి అర్జునుడికి తన విశ్వరూపాన్ని చూపించాడు అని చెప్పి సంజయుడు ఇక్కడ ధృతరాష్ట్రుడికి చెప్తున్నాడు. ఆ విశ్వరూపం మళ్ళీ ఇక్కడ ఇలా చూపిస్తున్నారు, ఇక్కడ ఇలా చూపిస్తున్నారు. ఆ రూపం ఎలా ఉందో
చెప్తున్నాడు. ఎలా ఉందని వర్ణిస్తున్నాడు అంటే సంజయుడు, అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాలాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రాలు అంటే అనేక ముఖాలతో, నయనాలు కళ్ళతో, అనేక అద్భుత దర్శనాలతో, అనేక దివ్యమైన ఆభరణాలతో, దివ్యానేకోద్యతాయుధం అంటే దివ్యమైన ఎక్కుపెట్టబడిన ఆయుధాలతో, దివ్యమాలలతో, దివ్యమాలాంబరాధరం అంటే ఎన్నో దివ్యమాలలతో ధరించి, దివ్య గంధానులేపనం ఎన్నో దివ్య సుగంధాలను పూసుకొని, సర్వాశ్చర్యమయంగా దేవం అనంతం అంటే అంతం లేకుండా ఉన్నారట. అనంతంగా విశ్వతోముఖం సమస్తాన్ని ఆక్రమించి విశ్వవ్యాపకంగా ఉన్నారు అని చెప్పి సంజయుడు వర్ణించాడనమాట. సో అంటే మరి ఈ విశ్వరూపం అన్ని లోకాలు చూడాలి అంటే మనం మామూలుగా మన కళ్ళ ముందు మనం ఉన్న గది తప్ప మనకి ఏది కనిపించదు. ఈ గదిని దాటి అవతల గదిలో ఏముందో కనిపించదు. మనకి మన రోడ్డు మీద ఏముందో కనిపించదు. ఆఫీస్లో ఉంటే ఇల్లు కనిపించదు, ఇంట్లో ఉంటే ఆఫీస్ కనిపించదు. మరి మనం ఒకవేళ బయట ఆరు బయటకు వెళ్ళినా కూడా దిగంతాల వరకు కనిపిస్తుందేమో ఏ అడ్డు లేకపోతే. ఆ తర్వాత మనకి కనిపించదు. కొంత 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 దూరం వరకే కనిపిస్తుంది మన దృష్టి. మరి అలాంటిది ఈ ఈ ఊరు కాదు, ఈ పేట కాదు, ఊరు కాదు, ఈ రాష్ట్రం కాదు, ఈ దేశం కాదు, ఈ ప్రపంచం, ఈ ఖండం కాదు, ఈ ప్రపంచం కాదు, సమస్త లోకాలు ఒక్కసారిగా చూడాలి అంటే ఇంక అసలు ఎలా సాధ్యం అనేది మనం ఒక్క నిమిషం ఆలోచిస్తే మనకి ఊహకు కూడా అందదు. అందుకే దివ్య దృష్టి అవసరమైంది. అది అది అంత అద్భుతంగా విరాజిల్లుతుంది. సో అది ఎలా ఉంది అనేది ఎలా మళ్ళీ ఏం చెప్తున్నాడు అంటే సంజయుడు, దివి సూర్య సహస్రస్య భవేద్యుగపదుద్ధిత యది భాసతృషి సా స్యాద్ భాసస్త్య మహాత్మనః. వందల వేల సహస్రస్య సూర్య వేల కొలది సూర్యులు గనక ఒకేసారి ఆకాశంలో ఉదయించినట్లయితే ఎంత కాంతివంతంగా ఉంటుందో ఈ విశ్వరూపం కాంతి ఏమైనా దాంతో పోల్చొచ్చేమో అది కూడా డౌటే అంటున్నాడు అనమాట. అంత కాంతివంతంగా ఉంది. అందుకే మరి అర్జునుడికి మనం ఒక్క సూర్యుడినే సరిగ్గా మన కళ్ళతో మనం చూడలేం కదా, ఆ వెలుగుని డైరెక్ట్గా చూస్తే కళ్ళు పోతాయని కూడా అంటారు. కాబట్టి ఆ సూర్యుడి తేజస్సు అంతటిది. ఒక్క సూర్యుడి తేజస్సే అంతుంటే మరి 1000 మంది సూర్యుల తేజస్సు ఉందంటే ఇంకా మన కళ్ళు ఎలా చూడగలుగుతాయి? అందుకే అర్జునుడికి ఆ దివ్య దృష్టి ఇవ్వడం జరిగింది. సో అలా 1000 మంది సూర్యులు ఉదయిస్తే ఎంత కాంతివంతంగా ఉంటుందో ఆ రూపం అంత ప్రకాశవంతంగా ఉన్నది అని చెప్పి చెప్తున్నారు. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తం అనేకధా అపశ్య దేవదేవస్య శరీరే పాండవస్తదా. ఆ సమయంలో అర్జునుడు ఎన్నో వేల సంఖ్యలుగా విభజింపబడి ఉన్నా కూడా ఒకే చోట ఉన్న విశ్వాన్ని అనంత రూపాలను భగవంతుడి రూపంలో చూశాడు. కాంచెను అంటే చూశాడు. మరి విశ్వం ఎన్నో రకాలుగా విభజించబడి ఉంది. ఒకటే కాదు కదా. భూమి, మరి ప్లానెట్స్, 9 ప్లానెట్స్, సూర్యుడు, వీటి చుట్టూ ఇవి తిరుగుతున్నాయి. ఇదంతాను మరి ఇవే కాకుండా మనకు 14 లోకాలు ఉన్నాయంటున్నారు. ఇవన్నీ కూడా మరి ఎన్నో రకాలుగా విభజింపబడి ఉన్నా కూడా అన్నీ ఒక్క చోట మరి భగవంతుల్లోనే ఉన్నాయి కాబట్టి అలా అన్ని లోకాలను భగవంతుల్లో చూశాడు అని చెప్పి సంజయుడు చెప్తున్నాడు. సో ఇలా ఇక్కడ మరి ఈ విశ్వరూపాన్ని చూపించడం, దాన్ని బొమ్మ గీయడం కూడా కష్టమే అని చెప్పుకున్నాం కాబట్టి ఇలా రకరకాలుగా ఈ విశ్వరూపాన్ని మనకి చూపించడం జరుగుతోంది చిత్రకారులు. సో మనకొక ఐడియా కోసం. సో అప్పుడు అర్జునుడు మరి భగవంతుడి దేహంలో ఒకే చోట ఎన్నో రకాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు. చూడండి మరి అన్ని లోకాలు కనిపిస్తున్నాయి. మరి భూలోకం, అన్ని లోకాలు ఇక్కడ. సో ఆ రకంగా సమస్తాన్ని కూడా ఆయనలో చూడటం జరిగింది. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం
కృతాంజలిరభాషత. అప్పుడు అర్జునుడికి దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు. అంటే చూస్తే గాని అర్థం కాలేదనమాట. మనం గనక ఇప్పుడు మామూలు సినిమా చూస్తే ఎలా ఉంటుంది, ఐమాక్స్ థియేటర్‌లో చూస్తే ఎలా ఉంటుంది. ఐమాక్స్ థియేటర్‌లో మరి అంత పెద్ద స్క్రీన్ మీద చూసినప్పుడు ఒక్కసారిగా మనకు అబ్బా! అనిపిస్తుంది గదా! సో, అట్లా అర్జునుడు గూడా దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడట. లోనయ్యి హృష్టరోమ ధనంజయ రోమాలు నిక్కబొడుచుకున్నవాడై ప్రణమ్య శిరసా దేవం తల వంచి నమస్కరించాడు. కృతాంజలిరభాషత నమస్కరించి చేతులు జోడించి ఈ రకంగా ప్రార్థించడం ప్రారంభించాడు అని చెప్తున్నారు. అర్జున ఉవాచ. అర్జునుడు ఇప్పుడు ప్రార్థిస్తున్నాడు అన్నమాట, స్తుతిస్తున్నాడు భగవంతుని. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి చూస్తున్నాను దేవా, తవ దేవదేహే నీ దేహంలో సర్వాంస్తథా అన్నిటినీ, అలాగే భూత విశేష సంఘ అంటే అన్ని జీవరాశుల సముదాయాల్ని చూస్తున్నాను, సమూహాలను. బ్రహ్మాండమీశం కమలాసనస్థం కమలంలో కూర్చున్న ఆసీనుడై ఉన్న బ్రహ్మదేవుణ్ణి, ఈశ్వరుణ్ణి, ఋషీంశ్చ ఋషులందరినీ, సర్వానురగాంశ్చ దివ్యాన్ దివ్య సర్పాలను అన్నిటినీ కూడా చూస్తున్నాను. కృష్ణ నీ దేహంలో ఇప్పుడు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణకోటి సమూహాలను, కమలంలో ఉన్న బ్రహ్మదేవుణ్ణి, శివుణ్ణి, ఋషులను, దివ్య సర్పాలను అన్నిటినీ కూడా నేను చూస్తున్నాను అని అన్నాడు. ఇంకా ఏమన్నాడంటే, అనేక బాహూదరు వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం నా మధ్యం నా పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు ఎన్నో చేతులతో, ఉదరాలు అంటే స్టమక్స్, వక్త్రాలు ముఖాలు, నేత్రాలు కళ్ళు, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను ఎన్నో చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నిన్ను నేను చూస్తున్నాను. మరి ఇక్కడ అన్ని చూపిస్తున్నారు కదా ఆయన. అనేక శిరస్సులు, కళ్ళు, చేతులు ఇవన్నీతో ఉన్న నిన్ను, సర్వత్రా ఉన్న నీ అనంతం అంటే ఏమిటి, అంతం లేనిది అంటే ఎండ్ లేనిది, లిమిట్ లేనిది, ఎక్కడ చూసినా ఉందన్నమాట. ఇక దాని ఎండ్ ఎక్కడో లేదు, తెలియడం లేదు. నీ అనంత రూపాన్ని చూస్తున్నాను. నా అంతం, దీనికి అంతం లేదు. నా మధ్య, దీని మధ్య ఎక్కడో తెలియడం లేదు. నా పునః, దీని బిగినింగ్ ఎక్కడో నాకు తెలియడం లేదు. కాబట్టి అలాంటి నిన్ను పశ్యామి చూస్తున్నాను, విశ్వేశ్వర విశ్వరూప అని అంటున్నాడు. విశ్వేశ్వర విశ్వరూప, అనేక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపాలన్నీ నీ దేహంలో చూస్తున్నాను. నీలో ఆది ఎక్కడ, మధ్య ఎక్కడ, అంతం ఎక్కడ అనేది నాకు తెలియడం లేదు. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. అనాది అంటే ఆది లేకుండా, మధ్య లేకుండా, అంతం లేకుండా నువ్వు, నీ యొక్క మహిమ కనిపిస్తోంది. అంటే నీ రూపంకి బిగినింగ్ ఏదో తెలియడంలా, మధ్య ఏదో తెలియటంలా, ఎండ్ ఎక్కడో తెలియడం లేదు. అలాంటి నీ మహిమాత్మకమైన రూపాన్ని చూస్తున్నాను. అనంత బాహు ఎన్నో చేతులతో, శశి సూర్య నేత్రం సూర్యచంద్రులు నీ నేత్రాలుగా చూస్తున్నాను. పశ్యామి చూస్తున్నాను, త్వాం నిన్ను. సో ఎన్నో బాహువులతో సూర్యచంద్రుల నేత్రాలుగా ఉన్న నిన్ను చూస్తున్నాను. దీప్తహుతాశ వక్త్రం నీ నోట్లోంచి అగ్ని వెలిగిపోతోంది, వస్తోంది, అది చూస్తున్నాను. స్వతేజస నీ యొక్క స్వయం తేజస్సుతో విశ్వమిదం తపంతం విశ్వమంతా కూడా తపించిపోతోంది నీ యొక్క తేజస్సుతో, నీ వెలుగుతో. నువ్వు ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. నీ మహిమ అనంతంగా ఉన్నది. నీలాగే మరి అలాగే సూర్యచంద్రులు నీ నేత్రాలుగా ఎన్నో బాహువులతో ఉన్న నిన్ను చూస్తున్నాను. నీ నోటి నుండి అగ్ని జ్వలిస్తోంది, దీప్త హుతాశ వక్త్రం. నీ స్వయం తేజస్సుతో ఈ జగత్తంతా కూడా మరి తప్పించిపోతోంది. అలాంటి నిన్ను నేను దర్శిస్తున్నాను అని వర్ణించాడనమాట. ఇంకా
అద్భుతమైన వర్ణనలు. ఇంకా ఏమంటున్నాడు? ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యతితం మహాత్మన్. సో నువ్వు ఒక్కడివి అయినా కూడా ద్యావా పృథివ్యో ఇదమంతరం అంటే మొత్తం ఈ పృథ్వీ ఆకాశానికి మధ్య ఉన్న స్థలం అంతా కూడా నువ్వు ఆక్రమించేశావు. ఎక్కడ పృథ్వీ ఉందో ఎక్కడ ఆకారం ఉందో ఏమి తెలియడం లేదు, నువ్వు మొత్తం ఆక్రమించేశావు. హి వ్యాప్తం వ్యాపించావు, త్వయైకేన దిశశ్చ సర్వ అన్ని దిశలు నువ్వు నీ విశ్వరూపం ఆక్రమించింది. దృష్ట్వాద్భుతం చూడటానికి అద్భుతంగా ఉన్న రూపం ఉగ్రం నీ భయంకర రూపం అద్భుతం భయంకరం తవేదం దీన్ని చూసి లోకాలన్నీ కూడా లోకత్రయం ముల్లోకాలు కూడా ప్రవ్యధితం మహాత్మ అని కొంచెం భయంతో వ్యధ చెందడం నేను గమనిస్తున్నాను. నువ్వు ఒక్కడివి అయినా సరే ఆకాశము ఈ సకల లోకాలు వీటన్నిటి మధ్య ఉన్న ప్రదేశం అంతా కూడా వ్యాపించున్నావు మహాత్మా. నీ యొక్క ఈ అద్భుతమైన భయంకరమైన రూపాన్ని చూసి ఈ అన్ని లోకాలు ముల్లోకాలని ఎందుకంటామో ఇంతకుముందు చెప్పుకున్నాం కదా, మళ్ళీ మీకు చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. మరి 14 లోకాలు ఇవన్నీ ఉన్నాయంటున్నాం, ముల్లోకాలని ఎందుకంటున్నాము ఆన్సర్ తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి, చూద్దాం. నీ అద్భుతమైన భయంకరమైన ఈ రూపాన్ని ఉగ్రం అన్నాడు కదా, ఆ ఉగ్రమైన రూపాన్ని అద్భుతమైన రూపాన్ని చూసి ముల్లోకాలు కూడా వ్యధ చెందడాన్ని నేను గమనిస్తున్నాను అని చెప్పి అర్జునుడు ఇక్కడ అంటున్నాడు. ఇంకా ఏమన్నాడు? అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ అమీహి త్వాం సురసంఘాలు అంటే దేవతల సమూహాలన్నీ ప్రవేశిస్తున్నాయి నీలో, నీ ఆశ్రయం పొందుతూ. కేచిత్ భీత ప్రాంజలయో గృణంతి కొంతమంది భయపడిపోయి భీతులయ్యి నిన్ను చేతులు జోడించి కీర్తిస్తున్నారు. స్వస్తిత్యుక్త్వా స్వస్తి స్వస్తి అని పలుకుతూ, స్వస్తి అంటే శాంతి శాంతి అని, శాంతి శాంతి అని పలుకుతూ మహర్షులు సిద్ధ సంఘాలు స్తువంతిత్వం నిన్ను స్తుతిస్తున్నారు. స్తుతిభి పుష్కలాభి నిన్ను వేద మంత్రాలతో పుష్కలంగా వాళ్ళు శాంతి శాంతి అంటూ స్తుతిస్తున్నారు. దేవతలంతా నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది భీతులై చేతులు జోడించి కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. ఇక్కడ అవన్నీ కూడా చూపిస్తున్నారు. దేవతలు మహర్షులు అందరూ ప్రార్థించడం. ఇంకా రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేష్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసుర సిద్ధ సంజ్ఞా వీక్షాంతే త్వాం విస్మితైశ్చైవ సర్వే. శివుడు ఆయన రూపాలు ఆదిత్యులు వసువులు సాధ్యులు విశ్వదేవతలు అశ్వనీ కుమారులు మరుత్తులు పితృదేవతలు గంధర్వులు యక్షులు అసురులు అంటే రాక్షసులు సిద్ధులు అందరూ కూడా నిన్ను ఆశ్చర్యచకితులై చూస్తున్నారు. సో ఎన్నో ముఖాలతో నేత్రాలతో బాహువులతో ఉన్న నిన్ను నీ మహారూపం చూసి దేవతలతో కూడిన లోకాలన్నీ కూడా వ్యధ చెందుతున్నాయి. వారి వల్లనే నేను కూడా కొంచెం కలత చెందుతున్నాను అని చెప్పి చివరికి చెప్పాడనమాట. నీ నీ విశాల నేత్రాలు చూసి మనసు కొంచెం భయపడింది. నేను ఇప్పుడు మనోస్థిరత్వాన్ని సమత్వాన్ని కూడా నిలుపుకోలేకపోతున్నాను అంటే భయపడ్డాడు. మనం కూడా ఐమాక్స్ థియేటర్లో చూడండి, సేమ్ సీన్ ఐమాక్స్ థియేటర్లో చూస్తే అబ్బానోలు ఒళ్ళు జలధరించినట్లు అనిపిస్తుంది. అలాంటి 14 లోకాలు ఈ విశ్వం మొత్తం మనం భూమి మొత్తమే చూడలేము ఒక్కసారి, ఈ విశ్వం మొత్తం ఒకసారి చూస్తే మరి అర్జునుడు అంతటి వాడే కొద్దిగా మరి ఇలా భయపడ్డాడు. ఇంకా ఏమంటున్నాడు?
మరి మండుతున్న ప్రళయాగ్ని లాంటి నీ ముఖాలను భయంకర దంతాలను చూసి సమత్వాన్ని నిలుపుకోలేకపోతున్నాను. సర్వదిక్కులు అసలు ఎటువైపు ఏముందో కూడా నాకు అర్థం కావడం లేదు. మర్చిపోయాను. దిక్కులన్నీ కూడా మర్చిపోయినట్లు అయిపోయింది. అన్ని విధాల భ్రాంతిలో ఉన్నాను. దయతో నా పట్ల ప్రసీద దేవేశ జగన్నివాస, నన్ను దయతో నా పట్ల ప్రసన్నుడవు కమ్ము అంటున్నాడనమాట. అంతగా కలవరపడ్డాడు అర్జునుడు కూడా. అమీ చ త్వాం ధృతరాష్ట్రస్య పుత్రా సర్వే సహైనా అవనిపాల సంజ్ఞై భీష్మో ద్రోణ సూతపుత్రస్తథాసౌ సహాస్మదీయైరపి యోధముఖ్యై వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగ్నై. భీష్ముడు, ద్రోణుడు, కర్ణుడు అందరూ కూడా ప్రతిపక్ష రాజులు, ధృతరాష్ట్రపుత్రులు, మా పక్షంలో ఉన్న యోధులందరూ నీ భయంకరమైన నోట్లో వేగంగా ప్రవేశిస్తున్నారు. నీ దంతాల నడుమ చూర్ణం చేయబడిన తలలతో వాళ్ళంతా వాళ్ళ తలలన్నీ నీ దంతాల మీద మీద కొట్టుకుని అవన్నీ కూడా పుడైపోవడం నాకు కనిపిస్తోంది. దాంతో భయపడిపోయాడనమాట. ఇవన్నీ కనిపిస్తున్నాయి. భీష్ముడు, ద్రోణుడు, కర్ణుడు, రాజులు, తన పక్క రాజులు, అవతల రాజులు అందరూ ఆయన నోట్లోకి వెళ్ళి ఒక్కొక్కసారి మరి ఆ భయంకర దంతాల కొట్టుకుని పుడైపోవడం కూడా అర్జునుడు అంటే ముందు ముందు జరగబోయేది కూడా అర్జునుడికి కనిపిస్తుంది. అందుకే నువ్వు ఇక్కడ సమస్తము నీకు కనిపిస్తుంది అని ఆయన ముందే చెప్పారు. యథా నదీనాం బహవోంబువేగా సముద్రమేవాభిముఖా ద్రవంతి తథా తవామీ నరలోకవీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. నదీ ప్రవాహాలు గనక సముద్రంలో ఎలా ప్రవహిస్తున్నాయో ఈ మహాయోధులందరూ కూడా నీ నోట్లో అలా ప్రవేశించి మండిపోతున్నారు. నదులన్నీ హడావుడిగా వెళ్ళిపోతూ ఉంటాయి కదా, ఏది మరి సముద్రంలో కలిసిపోవడానికి వెళ్ళిపోతూ ఉంటాయి. ఆ రకంగా వీళ్ళంతా కూడా నీ నోట్లోకి వెళ్ళిపోయి అక్కడ మండిపోవడం నాకు కనిపిస్తోంది అని చెప్పి చెప్తున్నారు ఇక్కడ. ఇదంతా అర్జునుడు అంటున్నాడు. ఇంకా మిడతలు గనక అగ్ని వైపు వెళ్ళిపోయి ఎలా మండిపోతాయో జనులందరూ నీ నోట్లో ప్రవేశించడం నాకు కనిపిస్తోంది. కాబట్టి అన్ని వైపుల నుంచి నువ్వు ఇలా అందరినీ నీలోకి వెళ్ళిపోవటం, విశ్వం అంతటిని నీ తేజస్సుతో ఆవహించి భయంకరం తప్పించిపోయేటట్లుగా ఉన్న కిరణాలతో నువ్వు నాకు కనిపిస్తున్నావు. తేజోభిరాపూర్వ జగత్ సమగ్రం భాసస్తవోగ్ర ప్రతపంతి విష్ణు. ఉగ్రంగా నువ్వు నాకు భయంకరంగా అలా కనిపిస్తున్నావు విష్ణు అంటున్నాడు అనమాట. కాబట్టి అఖ్యాహిమేకో భగవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్చామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తం. సో ఇంత భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు తెలియడం లేదు, అసలు నన్ను అనుగ్రహించు, అసలు నువ్వేమిటో నీ గురించి తెలుసుకోవాలనుంది అని చెప్పి అంటున్నాడు. అంటే అంతగా డిస్టర్బ్ అయిపోయాడనమాట అర్జునుడు. అప్పుడు భగవంతుడు చెప్తున్నారు. శ్రీ భగవాను వాచ కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం నా భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. కాలోస్మి కాలాన్ని నేను, లోకక్షయ లోకాన్ని క్షయింపజేసే సర్వనాశనం చేసే సమస్త లోకాలను నాశనం చేసే కాలాన్ని నేను, జనులందరినీ లోకాన్ సమాహర్తుం ఇహ ప్రవృత్త, అందరినీ మరి నశింప చేయడానికి వచ్చాను నేను ఇక్కడికి. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు. సో ఆ యుద్ధంలో జరిగే పర్యవసానం ఏమిటో చెప్పేస్తున్నారనమాట. ఇక్కడ ఉన్న అందరూ కూడా పోతారు ఈ యుద్ధంలో. నువ్వు, పాండవులు, ఇంకా ఎవరో కొద్ది మంది మాత్రమే ఉంటారు. మరి కాబట్టి
తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ చిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్ కాబట్టి త్వం నువ్వు ఉత్తిష్ఠ లేచి యశో లభస్వ కీర్తి తెచ్చుకో, జిత్వా శత్రువున్ శత్రువులను జయించి భుంక్ష్వ రాజ్యం రాజ్యాన్ని అనుభవించు సమృద్ధిగా. మయైవైతే నా వల్ల నిహత నా ఏర్పాటు వల్ల నిహత చంపబడ్డారు పూర్వమేవ ఇంతకు పూర్వమే అందరూ నా ఏర్పాటుతో చంపబడ్డారు. నువ్వేదో ఇప్పుడు వెళ్ళి వాళ్ళందరిని చంపుతాను అంటున్నావు, నువ్వు చంపేదేమీ లేదు, ఇదంతా ఇంతకు ముందే డిసైడ్ చేసేయబడింది. నిమిత్త మాత్రం భవ నువ్వు ఒక నిమిత్త మాత్రుడుగా ఉంటూ సవ్యసాచి అంటే రెండు చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడు అని అర్థం. సో అర్జునుణ్ణి సవ్యసాచి అంటూ పిలుస్తూ నువ్వు ఒక నిమిత్త మాత్రుడవు అవ్వు, నేను నా ఏర్పాటుతో ఇంతకు ముందే అందరూ కూడా సంహరింపబడ్డారు, నువ్వేదో నేను అహంకారంలో ఉన్నాడుగా నేనే చేస్తున్నాను నేను చంపుతున్నాను ఇదంతా కూడా నువ్వు ఒక నిమిత్త మాత్రుడువు, అలా నిమిత్త మాత్రుడుగా ఉంటూ వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి అని చెప్పారు. వెళ్ళి లేచి యుద్ధం చేసి శత్రువులను జయించి రాజ్యాన్ని అనుభవించు, రిజల్ట్ కూడా చెప్పేశారు ఆయన. సో ఇక్కడ ఉన్న వాళ్ళంతా కూడా ఇక ఇంతకు ముందే నా ఏర్పాటుతో ఇదైపోయారు, నువ్వు వల్ల ఇప్పుడు వెళ్ళి చేయవలసిన ఒక నిమిత్త మాత్రుడిగా నీ డ్యూటీ నువ్వు చెయ్యి. సరే అప్పుడు అర్జునుడు ఏమంటున్నాడు, అర్జున ఉవాచ స్థానే ఋషికేశ తవా ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. సో ఋషికేశ అంటూ కృష్ణుని సంబోధిస్తూ నీ కీర్తిని జగత్ ప్రహృష్య జగత్తంతా కూడా ఆనందంతో అనురజ్యతే అనురాగంతో నిన్ను నీ మహిమను పొగుడుతోంది. రక్షాంసి భీతాన్ని రాక్షసులంతా భయపడిపోయి దిశోద్రవంతి అన్ని దిక్కులు పరిగెట్టి వెళ్ళిపోతున్నారు నిన్ను చూసి. సర్వే నమస్యంతి చ సిద్ధ సంఘ సిద్ధ సంఘాలన్నీ కూడా నీకు అన్నీ నమస్కరిస్తున్నాయి అని చెప్తున్నాడు. నీ మహిమను పొగుడుతూ ఋషికేశ జగత్తంతా ఆనందానురాగాలు పొందుతోంది, రాక్షసులు భయపడి అన్ని వైపులా పారిపోతున్నారు, సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధిక కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. పితాసి నువ్వు అందరికీ లోకానందరికీ కూడా తండ్రివి, చరాచరస్య కదిలే కదలని వాటన్నిటికీ కూడా లోకంలో నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ నువ్వే పూజనీయుడవు, గురుర్గరీయుడవు గురువులకే గురువు, పరమ పూజనీయుడవు, ఆధ్యాత్మిక గురువు. అలాగే నత్వత్సమో అస్త్య అభ్యధిక కుతోన్యో ఎవ్వరు అన్యులెవరు వేరే వాళ్ళెవరు నీకంటే అధికులు లేరు. లోకత్రయే ఈ ముల్లోకాలలోనూ అప్రతిమ ప్రభావ అంటే ఎంతో అపరిమిత శక్తి సంపన్నుడా, నిన్ను మించిన వాళ్ళు ఈ ముల్లోకాల్లో ఎవరూ లేరు. ఈ సమస్త లోకానికి అచరాలన్నిటికీ నీవే పితామహుడివి, పితాసి అన్నారుగా తండ్రివి, నువ్వే దాని పరమ పూజ్యుడవు. త్వమస్య పూజ్యశ్చ గురుర్గరీయం అత్యున్నత ఆధ్యాత్మిక గురువు, నీకంటే గొప్పవారు నీతో సమానమైన వారు ఎవరూ ఈ ముల్లోకాలలో లేరు. నీ ముల్లోకాల్లో ఎవరైనా ఉన్నారా నిన్ను మించిన వాళ్ళు అని అంటున్నాడు. ఎప్పుడూ చూడని విశ్వరూపాన్ని చూసి ఆనందించాను, అయితే మనస్సు ఎంతో భయపడుతోంది. దేవదేవ జగన్నివాస దయ ఉంచి నీ పూర్వ రూపాన్నే చూపించి నన్ను అనుగ్రహించు అని అడిగాడు. అంటే అది చూశాను బాగానే ఉంది సంతోషించా కానీ అలాగే అదే సమయంలో భయపడుతున్నాను కూడా, కాబట్టి నీ యొక్క మా పూర్వరూపాన్ని చూపించు నాకు నన్ను అనుగ్రహించి అని అడిగాడు. ఎలాంటిది ఏమడిగాడు?
కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. కిరీటంతో సహస్రబాహులున్న విశ్వరూప, నీ తలపైన కిరీటంతో, హస్తాల్లో శంఖ చక్ర గద పద్మాలతో ఉన్న నీ చతుర్భుజ రూపాన్ని చూడాలనుంది. ఆ రూపంలో నిన్ను దర్శించాలని కోరుకుంటున్నాను అని చెప్పి అడిగాడనమాట. అంటే ఆ విష్ణు రూపం అడిగాడు. సో భగవంతుడు, నువ్వు అర్జున ప్రసన్నుడనై నేను ఇప్పుడు నీకు చూపించిన ఈ ఈ దివ్య విశ్వరూపం చూపించాను, నువ్వు అడిగావు కాబట్టి తేజోమయం అనంతం ఆద్యం అన్నిటికీ బిగినింగ్ అయిన ఈ రూపాన్ని నీకంటే ముందు ఎవ్వరూ కూడా చూడలేదు ఇంత కంప్లీట్గా. ఇదే ఫస్ట్ టైం కాబట్టి కురుప్రవీర, నా ఈ విశ్వరూపాన్ని ఎవరూ చూడలేదు. ఎందుకంటే వేదాలు అధ్యయనం చేసిన, యజ్ఞాచరణ చేసిన, దానాలు కానీ పుణ్యకర్మలు కానీ తీవ్రమైన తపస్సులతో కానీ ఇది ఎవరికి వ్యక్తం కాదు అని చెప్పి చెప్తున్నారు. అంత అరుదు. కాబట్టి నువ్వు ఏదో భయపడ్డావు, కలత చెందావు, అదంతా కూడా ఇప్పుడు పోతుంది, అన్ని కలతల నుంచి విముక్తుడు అవుతావు, నువ్వు కోరిన రూపాన్ని ప్రశాంతమైన మనసుతో చూడు అని చెప్పారు. అంటే మరి నాకు విశ్వరూప నీ 4 చేతులతో కిరీటం గదతో చూపించమని అడిగాడు కదా. సో తేజోమయము సర్వోత్తమము అనంతమైన నా విశ్వరూపం ఇంకెవరూ చూడలేదు, ఇప్పుడు నువ్వు కోరిన రూపాన్ని చూడు అని చెప్పారు. అప్పుడు సంజయుడు మళ్ళీ వర్ణిస్తున్నాడు. సంజయ ఉవాచ ఇత్యార్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సామ్యవాపుర్మహాత్మా. ఇలా అర్జునుడితో చెప్పి వాసుదేవుడు తన యొక్క స్వయం రూపాన్ని చూపించారు, చతుర్భుజ రూపాన్ని చూపించారు. ఇక్కడ చూపిస్తున్నారు విష్ణు. ఆ తర్వాత తన యొక్క ద్విభుజ రూపం అంటే కృష్ణ రూపాన్ని చూపించారు అని చెప్తున్నాడు. భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి తన చతుర్భుజ రూపాన్ని ప్రదర్శించారు. చివరికి ద్విభుజ రూపాన్ని చూపించారు. తద్వారా భయపడే అర్జునుణ్ణి ఓదార్చారు. భూత్వా పునః సౌమ్యవా పుర్మహాత్మ, అర్జునుణ్ణి మళ్ళీ ఓదార్చారు. అర్జున ఉవాచ, అప్పుడు అర్జునుడు అంటున్నాడు, దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. జనార్దన, ఇప్పుడు అత్యంత సుందరమైన నీ సౌమ్యమైన నీ మానుష్య రూపం చూసి నా మనసు ఇప్పుడు శాంతించింది. మళ్ళీ సచేత ప్రకృతిం గతః, నా యొక్క సహజ స్వభావాన్ని మళ్ళీ పొందాను అని చెప్పి ఇప్పుడు స్థిమితపడ్డాను, మళ్ళీ నా మామూలు మైండ్ సెట్కి వచ్చాను. ఇప్పటి వరకు భయము కలవరం అవి కలిగాయి కదా, సో అవన్నీ పోయింది, ఇప్పుడు నా మనసు శాంతించింది, మళ్ళీ నా స్వభావాన్ని సహజ స్వభావాన్ని పొందాను నీ యొక్క సౌమ్యమైన అతి సుందరమైన నీ మానుష్య రూపాన్ని చూసి. సో ఇక్కడ మరి విశ్వరూపం నుంచి మరి 4 భుజాల రూపం, తర్వాత కృష్ణ రూపం చూస్తున్నాం. అప్పుడు భగవంతుడు చివరికి ఏం చెప్పారంటే మత్కర్మ కృన్మత్పరమో. మరి భక్తి యోగంలో ఉన్నాం కదా, మళ్ళీ భక్తి మార్గం ఏమిటి, ఎలా నువ్వు భగవంతుడిని పొందవచ్చు అనేది ఈ శ్లోకంలో చెప్తున్నారు. ప్రతి అధ్యాయంలో ఒక శ్లోకమైనా ఉంటుంది అనుకున్నాం కదా, ఆ శ్లోకం ఏమిటో ఇది చూస్తున్నాం. భగవంతుడిని పొందే శ్లోకం. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్చిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. మత్కర్మ, నా కోసం కర్మ చేయి, కృన్ నా మత్కర్మ కృత్ నా కోసం కర్మ చేయి, మత్పరమో నాకు అర్పించి చేయి, మద్భక్త నా భక్తుడు అవు, సంగవర్జిత అటాచ్మెంట్స్ లేకుండా. అటాచ్మెంట్స్ అంటే రాగద్వేషాలు, కొంతమంది మీద అనురాగం ఉంటుంది, కొంతమంది మీద ద్వేషం ఉంటుంది, కొంతమంది మీద ఇష్టం ఉంటుంది, కొంతమంది మీద ఇష్టం లేనితనం ఉంటుంది. అవేవి లేకుండా, రాగద్వేషాలు లేకుండా నువ్వు నా కోసం అన్నట్లుగా నువ్వు పనులు చేయి, నాకు అర్పించిన భక్తితో. భక్తితో రాగద్వేషాలు లేకుండా పనులను నాకు అర్పించి చెయ్యి. నిర్వైర సర్వభూతేషు, అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా, ఏ జీవి మీద నీకు శత్రుత్వం లేకుండా. యహ్, అటువంటి వాడు సా అతను మామేతి నన్నే పొందుతాడు పాండవ. సో నువ్వు
కల్మషాల నుంచి విముక్తుడివై అంటే రాగద్వేషాలు, మానసిక కల్పనలు ఇవన్నీ మనం కల్పించుకున్నవే. వీళ్ళంటే ఇష్టం, ఇష్టం లేదని మనం అనుకుంటే ఇష్టం లేదు, ఇష్టం అంటే ఇష్టం. సో, మానసిక కల్పనలతో కలిగే ఈ కల్మషాలన్నిటి నుంచి విముక్తుడివై, భక్తి మార్గంలో ఉంటూ నా కోసమే కర్మ చేసేవాడు నన్నే మత్పరమో నన్నే జీవిత లక్ష్యంగా చేసుకొని సర్వభూతాలు నిర్వైర సర్వభూతేషు అన్ని జీవరాశుల పట్ల విరోధ భావం లేకుండా అటువంటి ఉంటారో అటువంటి భక్తుడు తప్పకుండా స మామేతి పాండవ నన్నే పొందుతాడు పాండవ అని చెప్పి ఇక్కడ భగవంతుడు లాస్ట్‌లో భగవంతుడిని పొందటం ఎలా అనేది చెప్పారు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే సమస్త జీవుల ఎడ కరుణతో మైత్రితో వ్యవహరిస్తూ భగవంతుడి ఆది రూపమైన శ్యామసుందర దివ్యమంగళ స్వరూపాన్ని ఆరాధిస్తూ భజించినట్లయితే మనం త్వరిత గతిలోనే ఆయన ధామాన్ని చేరుకోగలం. సో అందరి పట్ల కరుణ మైత్రి అనేది రాగద్వేషాలు లేకుండా ఉండటం ఎంతో ఇంపార్టెంట్. అందుకే నిర్వైర మరి ఏమిటి ఆ మాట సంఘవర్జిత అటాచ్‌మెంట్స్ లేకుండా, రాగద్వేషాలు లేకుండా, శత్రుత్వ భావాలు లేకుండా ఎవరి పట్ల ఉన్నవాళ్ళు భక్తితో ఉంటూ ఇలా ఉన్నవాళ్ళు నన్నే చేరుకుంటారు. సో, భక్తి అటాచ్‌మెంట్స్ లేకుండా, శత్రుత్వం లేకుండా ఉండటం భగవంతుడిని చేరుకోవటానికి అవసరమైన అర్హతలు. సో, అలా మనకి సింపుల్‌గా చెప్తున్నారు ప్రతి అధ్యాయంలో గూడా. సో అందుకే శరణాగత తత్వం, రాగద్వేషాలు వదులుకోవడం. శరణాగత తత్వం, రాగద్వేషాలు వదులుకోవడం. భక్తి అంటే శరణాగత తత్వం. సో, అది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. ఈరోజు మరి కొంచెం సమయం తక్కువ